నవ్వాడు, సంతోషంగా రోజు గడపడానికి సిద్ధమయ్యాడు. కాడసు వార్టులో ఎరుపు బంతి రొలవుతోంది. సంతోషం ఆహ్లాదం చుట్టూ ఉంది. బంతి రోజు వేగంగా పరుగెత్తు, మిత్రులు ఎల్లప్పుడూ కడతారు. గట్టి మధ్య చెట్ల దగ్గర ఆనందం మరియు నవ్వు, నువ్వు మరియు నేను. అయ్యో, బంతి చాలా దూరం వెళ్ళిపోయింది. స్నిఫ్ల చింతలో కళ్ళు నక్షత్రాల మెరుస్తున్నాయి. మీలో వచ్చి సహాయం చేశాడు. అన్ని ఎత్తు తక్కువ చూసి ఇద్దరు వెతికారు. బంతి రోజు వేగంగా పరుగెత్తు, మిత్రులు ఎల్లప్పుడూ కడతారు. గడ్డి మధ్య చెట్ల దగ్గర ఆనందం మరియు నవ్వు, నువ్వు మరియు నేను. పెద్ద బుష్ల క్రింద రాయి దగ్గర అయినప్పటికీ వాళ్ళు ఒంటరిగా లేరు. తేగగా మీలో బంతిని చూశాడు. స్నిఫ్ల పరిగెత్తి చాలా సంతోషించాడు. బంతి రోజు వేగంగా పరుగెత్తు, మిత్రులు ఎల్లప్పుడూ కడతారు. గడ్డి మధ్య చెట్ల దగ్గర ఆనందం మరియు నవ్వు, నువ్వు మరియు నేను. సూర్యాస్తమయం వచ్చింది, రోజు ముగిసింది. కలిసి ఆడటం చాలా మజా. స్నిఫ్ల బంతిని గట్టిగా పట్టు, మీలో సంతోషంగా నవ్వాడు. బంతి రోజు వేగంగా పరుగెత్తు, మిత్రులు ఎల్లప్పుడూ కడతారు. గడ్డి మధ్య చెట్ల దగ్గర ఆనందం మరియు నవ్వు, నువ్వు మరియు నేను. సాయంత్రపు మృదువైన గాలి వీస్తోంది. స్నిఫ్ల శాంతంగా విశ్రాంతి తీసుకున్నాడు. నీలో ఓ సౌమ్య గీత పాడాడు. ఎగువలో ఎక్కిన చంద్రుని కింద ప్రతి క్షణం కలిసి ఉండటం. మిత్రత్వం రాబోయే కాలంలో మెరుస్తుంది. స్నిఫ్ల మీలో కలిసి సాగుతూ సంతోష రంగులు పూయడం. నక్షత్రాలు వెలిగాయి, ఆకాశం ముసుకబడింది. రెండు మిత్రులు శాంతంగా నిద్రపోయారు. రోజు జ్ఞాపకాలు మనసులో నిలిపారు. ఆనందంగా ప్రశాంతంగా కలలు చూశారు. బంతి రోజు వేగంగా పరుగెత్తు, మిత్రులు ఎల్లప్పుడూ కడతారు. గడ్డి మధ్య చెట్ల దగ్గర ఆనందం మరియు నవ్వు, నువ్వు మరియు నేను.